পেয়ারাটা কই গেল? ওই তো আছে, বলছে যে ওটা হারিয়ে গেল। যা এবার পেয়ারাটার জন্য এত কষ্ট যাবে, থাক না, কি দরকার। নিজেই বল আজকে আমি পেড়েই ছাড়বো। পার ওখানে না বকে টকে ওরা চেল্লাবে। ডালটা টানো, ডালটা টানো। ডান্ডাটা নিয়ে গেলে ভালো হতো। ডান্ডাটা দেবো, লাঠিটা দেবো। উঠবে না, গাছে না উঠো। লাঠিটা দিচ্ছে। পাখির জন্য কষ্ট করছি। বাবা, যার যার গাছ রয়েছে সে দেখে নিল। যা, পাখির কাছে কষ্ট করতে হবে না, বৌদি যাচ্ছে ছাদে, থাক। পেয়ারা, পাকা পেয়ারা। इतना मेहनत का फल किया आ गया। यहाँ से नहीं टूटा तो यहाँ से आ गया। तकलीफ के बाद मेरा मिट्टू को पेयारा मिला है, पक्का वाला। ये नानू का वजह से, नानू लेके आया। खाओ खाओ, खा रही है, देखो। मजा ले लेके बोली बोली। मीठा मीठा लग रहा है, खा ले बेटा। मैं मिट्टू खा भी लिए, ये भी मिट्टू खा लिए, दोनों में स्वाद ले लेके खा रही है।